係講穿越時空來到日本時期，在路項大喊：「學老人！ 唷！ 廣東人！ 唷！ 客人！唷！客家，𠊎哦！欸，等下，做麼个有兜無確定呢？客家人毋係對當久以前就來到臺灣了係？索南山係客庄，唱山歌啊！做麼个客家人會毋知自家係客家人呢？」愛了解這轉客人自我認同个旅程，𠊎兜先來複習下客家个歷史。客人就像係職業轉學生，為著求發展當輒轉學，毋過轉學生在班項總係邊脣中个邊脣啊！有兜人看毋起你，有兜人又驚搶飯碗，一下無細義，就直接變做呵呵哈嘿，無人家就無相識啦！也因為當輒摎人呵呵哈嘿，客人就當輒分人排擠，當多文獻直接喊佢係非漢種，無毋著，各位啊，就係野蠻人。1930年代，客家轉學生，欸，毋係，客家學者羅香林堵毋著咧，𫣆客家也係當驕傲个漢人啊！在這版本中，客家在中國宋代就形成咧，還係正統漢族个貴族世家，前後經歷了五擺个大遷徙，對中原地區一路來到華南地區生活。哼，免講𠊎係毋知哪來个轉學生，𠊎阿公个阿公个阿公，就係學校个創辦人哦！呵啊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 ！But，這套中原客家个故事其實有兜問題哦。比將講，羅先生在文獻中看著客字，就毋管佢本來个意思，直接歸為客家，也係用族譜證明自家係貴族世家。毋過，差毋多各族群都好修改自家个族譜，大家都想做貴族世家啦，故所毋係當嚴條个研究方法。雖然恁仔，羅香林寫个客家个前世今生，還係連結該央時世界各地个客家族群，分佢兜做得驕傲个講出：「𠊎係客家人！」欸，等一下，這片講个係中原客家，該臺灣个客家人呢？1945年二次大戰結束過後，臺灣人當當經歷身份轉換个時刻，該羅先生个論述，在這央時就無縫接軌打空姐，正囉正囉，在臺灣客語个身項。這个書在同鄉會分人瘋狂轉發，幾本重要个客家刊物也大力推播各種客家原鄉个大細事。這一套有兜仔浪想个中原客家，就恁樣摎臺灣客家捆做共下咧，甚至還有客家讀者留言：「今晡讀个大作，正知自家老祖公向南遷徙个艱辛呢。」所以這一套概念个成功移植，分了臺灣客家人一種溫馨个歸屬感，嗄也造成了中原大，客家細个狀況。欸，𠊎毋管你係客人、學老人，還係其他人，無重要啦，𫣆都係炎黃子孫。臺灣客家本等面也包中國歷史文化當中，在愐想各種美好傳說个時節，本土客家特色嗄分人忽略忒咧。1980年，臺灣本土意識高飛，臺灣客家人開始重新思考自家在這塊島項个定位。作家李喬就提出了客家三假：一、人數假，人毋罅多又毋罅少，故所當輒分人忽略，也係分人利用。二、人際假，頭擺个麥客之爭分客家人有兜尷尬，算來食鹽過咩？嘿嘿。三、精神假，對想像中个原鄉充滿了幻想，當想念。這三假分客家人變做社會項个隱形人，在屋下好愐想頭擺客家人个偉大，毋過出去又毋想承認自家係客家人。1988年，客家知識分子總算企出來咧，發起還我母語運動，抗議母語受到無合理个對待。同時期，客家作家鍾肇政發表了新个客家人个觀念，希望客人在緬懷歷史榮光个時節，也做得積極參與腳下土地个大細事，學母語，認識在地客家文化，莫做隱形人咧，愛做歇在臺灣當驕傲个新个客家人。嘰哩呱啦講到這，在40零年後个今晡日，還我母語運動个願景已經check check check，雖然還有當多議題愛努力，毋過這下个客家人已經無像轉學生也係隱形人，而係摎其他族群共下在這塊島項煞猛个生活等。客人！ 唷！ 過去當老一輩个講「𠊎係客家人」，可能會想个大抵係該个客家。該這下，在看過𫣆赫赫客展過後，客家對你來講係麼个呢？問題个答案就交分各位朋友自家去回答啦。赫赫客展，哈哈客店，呵呵，拜拜。